안녕하십니까. 자려고 하는데 장작이 너무 많이 남아서 수면용 장작 오디오를 촬영하게 되었습니다. 저도 이 불타오르는 장작을 보니까 졸리네요. 우리 시청자분들도 이 장작 불타는 소리를 들으면서 주무시라고 제가 이 영상을 공유해드립니다. 오늘따라 장작이 많이 튀네요. 무서워요. 이 장작이 다 탈 때까지 저는 잠을 못 자서 같이 또 잘 때는 또 이렇게 또 너무 아무 소리 안 나면 잠이 안 와요. 저도 다큐나 이런 걸 켜고 자는데 이 장작 타는 소리가 또 잔잔하게 주무실 때 좋아해서 제가 공유해 드립니다. 이거는 이 장작 20kg 무지하게 많네요. 이게 뭐 굉장히 아까부터 태웠는데 이제 불멍이고 뭐고 이제 싫어요. 그만 태우고 가서 자고 싶어요. 이 순간순간 나는 이 장작 타는 소리 듣고만 있어도 저도 졸리네요. 이게 다 타야지. 제가 불하고 좀 가까이 있습니다. 시청자분들에게 생생한 소리를 들려드리기 위해서 여러분들은 그냥 편안하게 주무시면 됩니다. 이 밑에 불똥이 떨어졌지만 밑에 보면 불똥이 떨어졌습니다. 저는 촬영을 위해 조금 주시하면서 기다리고 있습니다. 불이란 건 말이죠, 인류가 발견한 가장 큰 발견이라고는 하지만 굉장히 조심해야 되는 위험한 것 같습니다. 좀 얼굴은 뜨거운데 몸은 춥네요. 이 장작 소리에 시청자분들께서 편안하게 주무셨으면 좋겠습니다. 아마 저도 제가 찍은 걸 들으면서 잠을 들지 않을까 싶습니다. 굉장히 방금 들으셨습니까? 이 소리? 제가 이걸 보고 있다 보니까 제가 더 졸려서 안 되겠습니다. 그럼 전 먼저 좀 자겠습니다.